제주의 숨은 비경 중의 하나인 사려니 숲길은 삼나무가 우거진 숲길입니다. 삼나무 숲길을 만끽할 수 있는 붉은 오름 입구 쪽에 우장의 나눔길에 들어서면 이렇게 울창한 삼나무 숲을 만나실 수 있습니다. 그런데 이 큰 숲도 아주 작은 씨앗에서 이루어졌다는 걸 알고 계신가요? 데크길을 걷다 발 아래를 보니 이렇게 작은 삼나무 열매가 보입니다. 이 열매 안을 한번 열어볼까요? 삼나무 열매 안을 들여다보면 이렇게 아주 작은 씨앗들을 발견할 수 있습니다. 이 작은 씨앗들이 자리를 잡고 햇살과 바람과 구름을 벗삼아 오랜 시간들을 견디어 이룬 숲입니다. 잠시 발걸음을 멈추고 이 작은 씨앗이 이 커다란 삼나무 숲을 이루기까지의 시간 여행을 상상해 보시겠어요?